السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله. الحمد لله الذي جعل الزكاة أحد أركان الإسلام، ووعد من أخرجها كاملة موفورة خالصة الخلف العاجل، وأشهد أن لا إله إلا الله وحده لا شريك له، أحيا بكتابه القلوب وهدى به من الضلالة، وأشهد أن محمدا عبده ورسوله، صلى الله وسلم وبارك عليه وعلى آله وأصحابه وأتباعه بإحسان إلى يوم الدين. أما بعد، فاتقوا الله عباد الله، فقد قال الله تعالى في كتابه العزيز: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. އެންމެހާ ޙަމްދު ތަޢުރީފާ ސަނާ ޙައްޤުވެގެންވަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އެކަލާނގެއީ ޒަކާތަކީ އިސްލާމްދީނުގެ ރުކުނެއްކަމުގަ ލައްވާ، އިޚްލާޞްތެރިކަމާއެކު ޒަކާތް ދައްކާ މީހުންނަށް އޭގެ ބަދަލު ދެއްވުމަށް ވަޢުދުވޮޑިގެންނެވި ރަސްކަލާނގެ. އެކަލާނގެ އެއްކައުވަންތަ ކަމަށާ، އެކަލާނގެއަށް އެއްވެސް ޝަރީކަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އަދި މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށްވެސް އަޅު ހެކިވަން. އެކަލޭގެފާނަކީ މީސްތަކުން ކުރެ އެންމެ ދީލަތި ސާހިބާ. މާތް ﷲ މުޙައްމަދުގެފާނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އަދި މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުންނާ ތާބިޢީން ޝާމިލް ކުރައްވާނދޭވެ. މުސްލިމް އަޚުންނޭ، ތިޔަބައިމީހުން މާތް ﷲ އަށް ތަޤްވާވެރިވެލައްވާ. ހަމަ ކަށަވަރުން ދިންނަވާ ނަޞީބު ލިބެނިވި މީހުންނަކީ ތަޤްވާވެރިން. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، އެކަލާނގެއަށް ތަޤްވާވެރިވުން ޙައްޤުވެގެންވާ ގޮތުގަ ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. އަދި މުސްލިމުން ކަމުގައިވާ ޙާލުގަ މެނުވީ ތިޔަބައިމީހުން މަރުނުވާހުށިކަމެއް. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ، ފަޤީރުކަމުގެ ޙާލަތަކީ ޢަޤީދާގެ ގޮތުންނާ ފިކުރުގެ ގޮތުންވެސް އިންސާނާގެ ނަފްސު އަޅުވެތިކޮށްލާނޭ ކަމެއް. އެހެންކަމުން، ފަޤީރުކަމަކީ އަބުރުވެރި އިންސާނަކު އޭނާޔާ ކުރިމަތިވާން އެދޭނޭ ޙާލަތެއް ނޫން. ކަން މިހެން އޮތްނަމަވެސް، މީހަކަށް ކުރިމަތިވާ ކަމެއްގެ ސަބަބުން އޭނާގެ ގައިގެ ބާރު ދެރަވެ، ދިރިއުޅުމުގެ ޒަރޫރަތްތައް ނުފުއްދޭ ގޮތެއްގަ، އަނެކުންގެ އެހީތެރިކަމަށް އެދެން ޖެހޭ ޙާލަތްތައް މެދުވެރިވެގެންދޭ. އެހެނަސް، ކޮންމެ ކޮންމެ މީހަކު މިފަދަ މީހަކަށް އެހީތެރިވެ، އޭނާގެ ބޭނުންތައް ފުއްދާ ނުދީފާނެ. އިސްލާމް ދީނުގަ ޝަރުޢު ކުރައްވާފައިވާ ޒަކާތުގެ ދައުރު ޖެހެނީ މިހިސާބުން. ޒަކާތް ފަރުޟު ކުރެއްވީ މުއްސަނދީންގެ މުދަލުން އެ ނަގާ، އޭގެ ޙައްޤުވެރީންނަށް އަދާކޮށްދިނުމަށްޓަކާ. ޢިއްޒަތްތެރި ލޮބުވެތި އަޚުންނޭ، އިސްލާމް ދީނުގަ މުދާ ހޯދުމާ، މުދާ މިލްކު ކުރުމާ، މުދާ ހޭދަކުރުމަށް ވަރަށް ފުރިހަމަ ފަލްސަފާއެއް ކަނޑައަޅުއްވާފައިވޭ. އެއީ ވަޟަޢީ ނަޒަރިއްޔާތަކާ މުޅިން ޚިލާފު މާ ފުރިހަމަ ނަޒަރިއްޔާތެއް. މި ނަޒަރިއްޔާގަ މުދަލުގެ ޙަޤީޤީ މިލްކުވެރި ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އިންސާނާއަކީ އެ މުދަލާ ޙަވާލުވެގެން ހުރި މީހާ. އެހެންކަމުން، މުދާ ހޭދަކުރަންވާނީ އެ މުދާ ދެއްވި ފަރާތްކަމުގައިވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެދިވޮޑިގަންނަވާ ގޮތަކަށް. އެކަލާނގެ ވަޙީ ކުރައްވާފަ ވަނީ މިފަދައިން، وأنفقوا مما جعلكم مستخلفين فيه. މާނައީ، އަދި އެތަކެއްޗާމެދު އެކަލާނގެ ތިޔަބައިމީހުން ޚަލީފާވެރިން ކަމުގަ ލެއްވި ތަކެތީން ތިޔަބައިމީހުން ހޭދަކުރާށޭ. އެހެނީ، އިންސާނާއަކީ މުދަލުގެ ވެރިފަރާތުގެ ޚަލީފާ. އެހެން އާޔަތެއްގަ މާތް ﷲ ވަޙީ ކުރައްވާފަވޭ، وآتوهم من مال الله الذي آتاكم. މާނައީ، އަދި ތިޔަބައިމީހުންނަށް ދެއްވާފަވާ ﷲ ގެ މުދަލުން ތިޔަބައިމީހުން އެއުރެންނަށް ދޭށޭ. ޢިއްޒަތްތެރި ލޮބުވެތި އަޚުންނޭ، ޢިލްމުވެރީން ވިދާޅުވާ ގޮތުގަ މުދަލުގެ ޙައްޤަކީ އެ މުދަލުން ޒަކާތް ދިނުން. ތިމާގެ އަތުގަ ރައްކާކޮށް، ޚަޒާނާކޮށްފަ ބަހައްޓާ މުދަލުގަ އެ މުދަލުން ޒަކާތް ނެރެންޖެހޭ ޝަރުޠު ހަމަވާނަމަ، އެއިން ޒަކާތް ދައްކަން ޖެހޭނެ. މުދަލުން ޒަކާތް ނެރެންޖެހޭ ޝަރުޠު ހަމަވާނަމަ، އެއިން ޒަކާތް ފުރިހަމަޔަށް އަދާކުރަން ޖެހޭނެ. އެ ޝަރުޠަކީ މުދާ ފުރިހަމަޔަށް މިލްކު ވުމާ، މުދަލުގަ ނިޞާބު ހަމަވުމާ، ނިޞާބު ހަމަވިތާ ހަނދުމަހުން އެއް އަހަރު ފުރުން. ޢިއްޒަތްތެރި އަޚުންނޭ، އިސްލާމް ދީނުގަ ޒަކާތް ފަރުޟު ކުރެއްވީ ހަމައެކަނި ފަޤީރު މީހާގެ ޙާޖަތަށް އޭނާއަށް ވަގުތީ ގޮތުން ޙައްލެއް ހޯދާދިނުމަށްފަހު، އޭނާ މުޖްތަމަޢުގެ ތެރެއަށް ދޫކޮށްލުމުގެ މަޤްޞަދުގައެއް ނޫން. އެކަމަކު، ޒަކާތުގެ ނިޒާމަކީ މުޅި މުޖްތަމަޢުން ފަޤީރުކަން ނައްތާލުން ކަށަވަރުކޮށްދޭ ފުރިހަމަ ނިޒާމެއް. ފަޤީރުންނާ މިސްކީނުންގެ ނިކަމެތި ޙާލަތުން އަރާގަނެ، އެބައިމީހުންނަކީ ފުދުންތެރި ބަޔަކަށް ހަދާދީގެން. ޢިލްމުވެރީން ވިދާޅުވާ ގޮތުގަ ޒަކާތުގެ މަޤްޞަދަކީ އޭގެ ޙައްޤުވެރީންނަށް ދާއިމީ ފުދުންތެރިކަމެއް ހޯދާދިނުން. އެބަހީ، އެބައިމީހުން ސަލާން ޖަހާ ނޫޅޭނޭހެން ފުދުންތެރި ބަޔަކަށް ހެދުން. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ، ޒަކާތުގެ ހަރުދަނާ ނިޒާމެއް ޤާއިމު ކުރެވިއްޖެނަމަ، ކުރާނެ މަސައްކަތެއް ނުވަތަ އަދާކުރާނެ ވަޒީފާއެއް ނެތިފަ ތިބި އެތައް ބަޔަކަށް އާމްދަނީ ހޯދޭނެ މަގުތައް ތަނަވަސްވެގެންދާނެ. އޭގެ ސަބަބުން އުފެއްދުންތެރިކަމުގެ މިންވަރު އިތުރުވެގެންދާނެ. މީގެ އިތުރުން، މުޖްތަމަޢުގެ ވަކި ބައެއްގެ އަތުގަ ފައިސާ ޖަމާކޮށް، ޚަޒާނާކޮށް، އިޤްތިޞާދުގެ ތެރޭގަ އެ މުދަލާ ފައިސާ ދައުރުވިޔަ ނުދީ ހިފެހެއްޓިފަ ހުންނަ ހުރުން ނިމުމަކަށް އަންނާނޭކަން ޔަޤީން ކަށަވަރު. މިކަންކަން ކުރެވޭނީ ޒަކާތުގެ ނިޒާމަކީ ދައުލަތުން ރާވާ ހިންގާ ފުރިހަމަ ނިޒާމެއް ކަމުގާ ވެގެން. ޒަކާތަކީ ދައުލަތާ ފަރުދުންނާ ދެމެދު އޮންނަ ގުޅުމެއް. ތަނަވަސްކަމުގެ އަހުލުވެރީންގެ ރައުސުލް މާލުން އުނިކޮށް، ދައުލަތަށް ނަގަން ޖެހޭނެ އެއްޗެއް. ޒަކާތުގެ ޙައްޤުވެރީންގެ ގޮތުގާ ޤުރްއާނުގާ ކަނޑައަޅުއްވާފަވާ ފަރާތުގެ ލާބަޔަށްޓަކާ ހޭދަކުރަން ޖެހޭނެ އެއްޗެއް. ޒަކާތް ދެއްކުމުގެ ސަބަބުން އިޤްތިޞާދުގާ ދައުރުވާ ފައިސާ އިތުރުވެ، އިޤްތިޞާދަށް އަންނަ ލޮޅުންތަކުން ސަލާމަތްކޮށްދީ ހަމަޔަކަށް އަޅުވައިދޭނެ. ފަރުދުންގެ ކިބާގާ ތަނަވަސްކަން އިތުރުވެ، ވިޔަފާރީގެ މުޢާމަލާތްތައް އިތުރުވެގެން ދާނެ. ޢިއްޒަތްތެރި އަޚުންނޭ! ޒަކާތުގެ ޝަރުޢީ މަޤްޞަދުތައް ޙާޞިލު ކުރެވޭނީ ތަނަވަސްކަމުގެ އަހުލުވެރީން އެބައިމީހުންގެ މައްޗަށް ފަރުޟު ކުރައްވާފަވާ މުދަލު ޒަކާތް އަދާކޮށްދީގެން. މި އުއްމަތަކީ އެއް އުއްމަތެއް. އެއް މުސްލިމަކީ އަނެއް މުސްލިމާގެ އަޚާ. އިސްލާމީ ރިވެތި އުޞޫލަކީ، ތިމާޔަށް ތަނަވަސްކަމެއް ލިބިފާވާ ނަމަ، އެ ތަނަވަސްކަމަކުން މިންވަރެއް ހޭދަކޮށްގެން ތިމާގެ މުސްލިމް އަޚާޔަށް އެހީތެރިކަން ފޯރުކޮށްދިނުން. ފަހެ ތިޔަބައިމީހުން މާތް ﷲ އަށް ބިރުވެތިވެ އެކަލާނގެ ދެއްވި މުދަލުން ހޭދަކުރައްވާ. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރިރަސްކަލާކޮ! އިބަރަސްކަލާނގެ ދެއްވި މުދަލުން ހެޔޮގޮތުގާ ހޭދަކުރާ އިޙްސާންތެރި ބަޔަކު ކަމުގާ އަޅަމެން ލައްވާނދޭވި. آمين. أقول قولي هذا وأستغفر الله العظيم الجليل لي ولكم ولسائر المسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم، وادعوه يستجب لكم إنه هو البر الكريم. الحمد لله. الحمد لله الذي فرض الزكاة تزكية للنفوس وتنمية للأموال. وأشهد أن لا إله إلا الله وحده لا شريك له، الملك الكبير المتعال. وأشهد أن محمدا عبده ورسوله، الذي كان أجود الناس وأكثرهم إنفاقا في سبيل الله، صلى الله عليه وعلى آله وأصحابه وسلم تسليما كثيرا، والتابعين لهم بإحسان إلى يوم الدين. أما بعد، فأوصيكم ونفسي بتقوى الله عز وجل، فقد قال الله تعالى: وتزودوا فإن خير الزاد التقوى واتقون يا أولي الألباب. އެންމެހާ ޙަމްދު ސަނާއާ ތަޢުރީފު ޙައްޤުވެގެންވަނީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އެކަލާނގެ ޒަކާތް ފަރުޟު ކުރެއްވީ އޭގެ ސަބަބުން މުދާ ޠާހިރުވެ، މުދާ އިތުރުވަމުން އޮތް ވަސީލަތެއްގެ ގޮތުގަ. މާތް ﷲ ގެ އެއްކައުވަންތަކަމަށް އަޅު ހެކިވަން. އެކަލާނގެއަށް އެއްވެސް ޝަރީކަކު ނުވޭ. އަދި މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށްވެސް އަޅު ހެކިވަން. މާތް ﷲ އެކަލޭގެފާނަށާ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭ. ތިޔަބައިމީހުން މާތް ﷲ އަށް ތަޤްވާވެރިވެލައްވާ. ހަމަ ކަށަވަރުން ދިންނަވާ ނަޞީބު ލިބެނިވި މީހުންނަކީ ތަޤްވާވެރިން. މާތް ﷲ ވަޙީ ކުރައްވާފަވާ ބަސްފުޅެއްގެ މާނާގަވޭ. އަދި ތިޔަބައިމީހުން ދަތުރުމަތީގެ ކޮއްތު ލިބިގަންނާށޭ. ފަހެ ހަމަ ކަށަވަރުން އެންމެ މޮޅު ކޮއްތަކީ ތަޤްވާއޭ. އޭ ބުއްދީގެ އަހުލުވެރީންނޭ! ތިޔަބައިމީހުން ތިމަންރަސްކަލާނގެއަށް ތަޤްވާވެރިވާށޭ. ފަހެ މާތް ﷲ އަށް ބިރުވެތިވެ ތަޤްވާވެރިވުމަށް ތިޔަބައިމީހުން ތިޔަ އެންމެ ތަކުންނަށާ އަހުރެންގެ އަމިއްލަ ނަފްސަށް މިއަދު ވަޞިއްޔަތް ކުރަން. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! އިސްލާމް ދީން ބާރުއަޅަނީ ޙަލާލު މަސައްކަތުން ރިޒުޤު ހޯދުމަށް. ކުރާނޭ މަސައްކަތެއް އޮވެފާ ހަށިގަނޑުގާ ވަރު ހުރި ނަމަ، އެފަދަ މީހަކު ޒަކާތް ލިބިގަތުމުން ހުއްދަވެގެނެއް ނުވާނެ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވޭ. لا تحل الصدقة لغني ولا لذي مرة سوي. މާނައީ، މުއްސަނދި މީހާޔާ ހަށިގަނޑު ސަލާމަތުން ހުރި މީހަކަށް ޒަކާތް ހުއްދަވެގެނެއް ނުވެޔޭ. އެހެންކަމުން، ތަނަވަސްކަމުގެ އަހުލުވެރީންނާ ގަޔަށް ބާރު ހުރެ މަސައްކަތްކުރުމުގެ ކުޅަދާނަކަން ލިބިފައިވާ މީހާ، ޒަކާތުގެ ފައިސާ ނެގުމަކީ އިސްލާމް ދީން ނަހީ ކުރައްވާފައިވާ ކަމެއް. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ޒަކާތަކީ މުދާވެރިޔަކު ފޯރުކޮށްދޭ ފަރުދީ އިޙްސާންތެރިކަމެއް ނޫން. އެއީ މުއްސަނދީންގެ މުދަލުން ނަގާ އޭގެ ޙައްޤުވެރީންނަށް އަދާކުރަންޖެހޭނޭ ޙައްޤެއް. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، خذ من أموالهم صدقة تطهرهم وتزكيهم بها. މާނައީ، އޭގެ ސަބަބުން ކަލޭގެފާނު އެއުރެން ޠާހިރު ކުރައްވާނެ. އަދި އެއުރެންނަށް ހެޔޮކަން އިތުރުކޮށްދެއްވާނޭ ޞަދަޤާތެއް އެއުރެންގެ މުދަލުން ކަލޭގެފާނު ނަންގަވާށޭ. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! މުސްލިމުންގެ ފުރަތަމަ ޚަލީފާ އަބޫބަކުރު ޞިއްދީޤް ރަޟިޔަﷲ ޢަންހުގެ އެކަލޭގެފާނު ޒަކާތް ދިނުމަށް އިންކާރު ކުރި މީހުންނާ ދެކޮޅަށް ހަނގުރާމަ އިޢުލާނު ކުރައްވާފަ ވަނީ މި މަތިވެރި ވާޖިބު އަދާކުރުމުގެ ގޮތުން. ޢިއްޒަތްތެރި އަޚުންނޭ! މުއްސަނދީންގެ މުދަލުން ޒަކާތް ނެގުމުގެ ބޭނުމަކީ އެއްވެސް ޙާލެއްގަ އެބައިމީހުންގެ ތަނަވަސްކަން ނިގުޅާގަނެ، އެއުރެންގެ ޙައްޤުތަކަށް އަރާގަތުމެއް ނޫން. މުޢާޛު ބުނު ޖަބަލް ރަޟިޔަﷲ ޢަންހު ޔަމަނަށް ފޮނުއްވަމުން ކީރިތި ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނަށް ޙަދީޘް ކުރެއްވި، فإياك وكرائم أموالهم. މާނައީ، ފަހެ އެބައިމީހުންގެ މުދަލުގެ ތެރެއިން އެންމެ ރަނގަޅު ތަކެތި ޒަކާތުގެ ގޮތުގަ ނެގުމާ މެދު ކަލޭގެފާނު ބިރުވެތިވާށޭ. އެބަހީ، ޒަކާތުގެ ގޮތުގަ މެދުމިނުގެ ތަކެތި ނަގާށޭ. އެއީ ޒަކާތް ދައްކާ މީހާގެ ނަފްސު އެކަމާމެދު ރުހިގެންވުމަށްޓަކައި. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! މުދަލު ޒަކާތް ދިނުމަކީ ދީނުގެ މަތިވެރި ރުކުނަކަށް ވީ ނަމަވެސް، އެއާމެދު ވަރަށް ގިނަ މީހުން ހޭލުންތެރި ކުޑަވެފަވޭ. ބައެއް މީހުން ހީކުރާ ގޮތުގަ ރަމަޟާން މަހު ފިޠުރު ޒަކާތް ދެއްކުމުން އޭނާގެ ކިބައިން ފުދުނީ. އަނެއްބަޔަކު ދެކޭ ގޮތުގަ ތިމާއަކީ ބޮޑު ވިޔަފާރިވެރިޔަކަށް ނުވާތީ، ތިމާ ޒަކާތް ދައްކާކަށް ނުޖެހޭނެ. ހަމަ އެހެންމެ މުދަލު ޒަކާތް ދައުލަތަށް ދެއްކުމަށް ދެކޮޅު ހަދާ ބަޔަކުވެސް މުޖްތަމަޢު ތެރޭގަ އުޅޭ. މިފަދަ މީހުން ހީކުރާ ގޮތުގަ ޒަކާތުގެ ފައިސާ ދައުލަތާ ޙަވާލުކުރުމުގެ ބަދަލުގަ ނިކަމެއްޗަކަށް ނުވަތަ ފަޤީރަކަށް ދިނުމުން ފުދޭނެ. ޢިލްމުވެރީން ވިދާޅުވާ ގޮތުގަ ދައުލަތުން ޒަކާތް ނެގުމަށް ހަމަޖައްސާފައިވާ ރަސްމީ އިދާރާއަށް ޒަކާތް ދެއްކުމުން ޒަކާތް ދައްކާ މީހާގެ ޒިންމާއިން ބަރީއަވެގެން ދާނެ. ތާބިޢީ ބޭކަލެއްކަމުގައިވާ އިބްރާހީމު ނަޚަޢީ ވިދާޅުވެފައިވޭ، ވެރިމީހާ ޒަކާތް ނަގާފިނަމަ، ފަހެ ތިބާގެ ކިބައިން އެކަމުގެ ޒިންމާ ކެނޑިގެން ހިނގައްޖެ. ފިޤުހުވެރީން ވިދާޅުވާ ގޮތުގަ އޭގެ ސަބަބަކީ، ޒަކާތުގެ ޙައްޤުވެރީން ކަނޑައެޅުމުގެ ޝަރުޢީ އުޞޫލުތަކަށް އެއުރެންގެ ޙާލަތު އެންމެ ރަނގަޅަށް އެނގޭނީ، ދައުލަތަށް ނުވަތަ ދައުލަތުން ކަނޑައަޅާފައިވާ އިދާރާއެއް ކަމުގަ ވާތީ. ޢިއްޒަތްތެރި ލޮބުވެތި އަޚުންނޭ! ޒަކާތް ނެގުމާ، ޒަކާތް ބެހުމުގެ ހަރުދަނާ ނިޒާމެއް ދައުލަތުން ހަމަޖައްސާފަ ވާއިރު، ޒަކާތް ދެއްކުމުގެ ޝަރުޠުތައް ފުރިހަމަވާ އެންމެހާ ފަރާތްތަކަށް ޒަކާތް ދެއްކުމަށް މިއަދު ގޮވާލަން. އަދި ހަމަ އެހެންމެ ޒަކާތާ ބެހޭ ޝަރުޢީ އަދި އިދާރީ ކަންތައް އޮޅުންފިލުވާ، ނަފްސު ހޭލުންތެރިކުރުމަށް އެންމެ ތަކުންނަށް މިއަދު ގޮވާލަން. މާތް ﷲ މިކަމުގަ އަޅަމެންނަށް ހެޔޮމަގަށް ތައުފީޤު ދެއްވާށި. އާމީން. މުސްލިމް އަޚުންނޭ! ދެ ދުނިޔޭގެ ރަޙްމަތެއްކަމުގަ ފޮނުއްވި މާތް ނަބިއްޔާއަށް ޞަލަވާތް ކިޔެވުމަށް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ގަދަ އަމުރަކުން އަހަރެމެންނަށް އަމުރު ކުރައްވާފަ. އެކަލާނގެ ވަޙީ ކުރައްވާފަވޭ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. މާނައީ، ހަމަ ކަށަވަރުން ﷲ އާ އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަގިނައިން ދުޢާ ކުރާށޭ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين وعنا معهم بكرمك وجودك وإحسانك يا رب العالمين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ! މާތް ﷲ އަންގަވާފަވާ ގޮތުގެ މަތީން ފަރްޟު ޒަކާތް ނެރޭ ބަޔަކު ކަމުގަ އަޅަމެން އެންމެން ލައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ! އަޅަމެންގެ ތެރެއިން އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަން ފިއްލަވާނދޭވެ. ބަލިމީހުންނަށް ޝިފާ ދެއްވާ، ދުޅަހެޔޮ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް އަޅަމެންނަށް މިންވަރު ކުރައްވާނދޭ. ހައްދަވާ ބޮޑު ކުރެއްވި އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ، ދަނޑުވެރިކަމާ، އެންވެރިކަމާ، މަސްވެރިކަމުގާ ބަރަކާތްލައްވާ، ފުދުންތެރިކަން އިތުރު ކުރައްވާނދޭ. ރާއްޖޭގެ އިޤްތިޞާދީ ޞިނާޢަތްތައް ވަރުގަދަ ކުރައްވާ، ތިޔާގިކަމާ ފާގަތިކަން މިންވަރު ކުރައްވާނދޭ. ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ މެދުވެރި ކުރައްވާފައިވާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭ. އަޅަމެންގެ ތެރޭ މަރުވެ ގޮސްފައިވާ މީހުންނާ ދިރިތިބި މީހުންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭ. ދުނިޔޭގާ ވެސް ހެޔޮކަން އަދި އާޚިރަތުގާ ވެސް ހެޔޮކަން ދެއްވާ ނަރަކާގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭ. آمين. اللهم انصر الإسلام والمسلمين، وأذل الشرك والمشركين، ودمر أعداءك أعداء الدين. اللهم انصر إخواننا المسلمين المستضعفين في فلسطين وفي كل مكان. اللهم كن لهم عونا ونصيرا. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك سميع قريب مجيب الدعوات يا رب العالمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وأقم الصلاة، إن الصلاة تنهى عن الفحشاء والمنكر، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. سووا صفوفكم على سنة رسول الله. ދެބޭފުޅުންގެ ދެމެދުގަ ހުސްތަން ނޯންނާނެހެން ކައިރި ކައިރިއަށް ޖެހި ވަޑައިގެން ސަފްތައް ތަރުތީބު ކުރުމަށް ދަންނަވަން. މިސްކިތުން ބޭރުގަ ސަފްތައް ތަރުތީބު ކުރެވިފައިވާ ނަމަ، މިސްކިތުގެ ސަފްތަކާ ގުޅިގެންދާނެހެން، އަދި ޤިބްލައަށް ކުރިމަތިވާ ގޮތަށް ސަފްތައް ތަރުތީބު ކުރުމަށް ދަންނަވަން. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. بسم الله الرحمن الرحيم. والضحى والليل إذا سجى. ما ودعك ربك وما قلى. وللآخرة خير لك من الأولى. ولسوف يعطيك ربك فترضى. ألم يجدك يتيما فآوى. ووجدك ضالا فهدى. ووجدك عائلا فأغنى. فأما اليتيم فلا تقهر، وأما السائل فلا تنهر. وأما بنعمة ربك فحدث. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. بسم الله الرحمن الرحيم. ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك فإن مع العسر يسرا إن مع العسر يسرا فإذا فرغت فانصب وإلى ربك فارغب. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.